요즘 같은 환절기 되면 아침에 목이 칼칼하거나 기침이 자꾸 나서 불편하신 분들 많으시죠? 또 면역력이 떨어져서 잔병 치레가 잦아지는 때이기도 하고요. 오늘은 그런 분들께 꼭 알려드리고 싶은 특별한 콩을 소개해 드리겠습니다. 바로 작두콩입니다. 작두콩이란 혹시 이름 들어보셨나요? 작두콩은 꼬투리가 길게 자라는데 길이가 30cm가 넘습니다. 모양이 풀을 베는 큰 칼, 작두처럼 생겼다고 해서 작두콩이라는 이름이 붙었어요. 씨앗은 붉은 빛을 띠는데 옛날부터 약재로 귀하게 쓰였습니다. 시골에서 담벼락이나 울타리를 타고 덩굴지며 자라는 걸 본 기억 있으신 분들도 계실 겁니다. 작두콩의 효능. 예로부터 우리 조상님들은 작두콩을 단순히 먹는 콩이 아니라 몸을 살리는 약콩으로 여겼습니다. 기관지 건강. 작두콩에는 사포닌과 플라보노이드가 풍부해서 목점막의 염증을 가라앉히고 기침 가래를 줄여줍니다. 그래서 천식, 비염, 편도선이 자주 붓는 분들께 특히 도움이 됩니다. 면역력 강화. 단백질과 아미노산, 항산화 성분이 풍부해 나이 들수록 약해지는 면역을 보강해 줍니다. 감기 잘 걸리시는 분들, 환절기만 되면 고생하시는 분들께 안성맞춤이죠. 위 건강 보호. 작두콩 속 성분은 위 점막을 보호해 속쓰림이나 위염 증상을 완화하는 데 도움을 줄 수 있습니다. 작두콩차, 씨앗만 쓰나요? 껍질까지 같이 쓰나요? 요즘 시중에 파는 작두콩 제품을 보시면 대부분 씨앗만 따로 빼는 게 아니라 껍질째 잘라서 말린 것이 많습니다. 꼬투리와 씨앗, 껍질 모두 전통적으로 약재로 써왔기 때문에 통째로 말려 차로 끓여 먹는 것이죠. 그래서 마트나 약재상에서 파는 껍질째 말린 작두콩은 그대로 끓여 드셔도 안전합니다. 오히려 씨앗만 쓸 때보다 풍미와 성분이 더 다양하게 우러나죠. 작두콩차 끓이는 방법. 그럼 제대로 끓이는 방법을 알려드릴게요. 시중에서 산 말린 작두콩은 먼지가 있을 수 있으니 살짝 씻어주세요. 물 1리터에 말린 작두콩 3개에서 4개 정도면 됩니다. 센 불에서 끓이다가 물이 끓어오르면 약불로 줄여서 20분에서 30분 정도 은근히 달여줍니다. 색이 진하게 우러나고 구수한 향이 나면 다 된 거예요. 체에 걸러서 하루에 2-3잔, 따뜻할 때 드시면 목이 편해지고 몸이 가벼워집니다. 여기서 팁 하나, 너무 오래 끓이면 맛이 떨어질 수 있으니 30분 이상은 달이지 않는 게 좋아요. 보관과 섭취. 끓인 차는 반드시 냉장 보관하시고 2일 안에 드시는 게 가장 좋습니다. 하루 2-3잔이면 충분하고 아침 저녁에 나눠 드시면 가장 효과적이에요. 꼭 주의할 점. 생콩 절대 금지. 생으로 먹으면 콩카나발린 A라는 독성 단백질 때문에 구토나 설사를 할 수 있습니다. 반드시 충분히 볶거나 끓여야 합니다. 과요불급. 너무 많이 마시면 속이 더부룩할 수 있으니 정량만 지켜주세요. 이제 정리해 보겠습니다. 작두콩은 기관지를 편안하게 해주고 면역력을 튼튼하게 하고 위까지 지켜주는 보물 같은 콩입니다. 특히 시중에서 파는 껍질째 말린 작두콩은 그대로 끓여도 안전하고 풍미와 성분이 더 풍부하게 우러납니다. 여러분, 건강은 거창한 데 있지 않습니다. 따뜻한 작두콩차 한 잔 습관이 목을 편안하게 하고 환절기 면역을 든든하게 지켜줍니다. 오늘도 함께 해주셔서 감사합니다.